Hasteni montri okra phekjaknai manwi kwrwi khaina bagwi imang nugwi tongmani boni kokno khwnawi police naimwthangrok BJP haphang phaiphuruni simino haste gwnangwi phekjaknai manwi obhijan khlai tongo, aboni bwthaibo manwi tongo. Phiya Agartala Lagua Longkamora amchaio raida chayatwi phekjaknai manwi baniya khlai tongo. Abono tei amchaini chwla bwrwi joto thansa khai salthang thanao deputation rikha phekjaknai manwi baniya thwngnairokno romwi majra rinani bagwi. Longkamora amchaio lai thangnai sal rogo phekjaknai manwi baniya khlaimani bagwino amchaini siklarok derakha. Abono twi amchaini lukurok waire bai thanao kok silchomung rimani yagulo phano phekjaknai manwi phalnairokno police romnani bagwi mungsa sakthaiya. Abono karwibo amchaini MLA Doctor Dilip Das lukurok bai kwrwngma kwrwi, kaham hai kok salaima kwrwi hwnwi amchaini lukurok kok silchomung. Longkamora amchaini baniya thwngnairokno dakti daktino romwi majra rinani bagwi amchaini lukurokni kok silchomung. Longkamora amchaini baniya thwngnairokno police rok romwi borokno majra rinani bagwi police rokni thani sanmung tisakha amchaini lukurok. দূরে দূর করা হয়, তার লাগি আমরা এখানে আইছি, সুস্থভাবে যাতে বাঁচতে পারে। আর যারা বিক্রি করে, তারা যাতে শাস্তি দেওয়া হোক। কে বিক্রি করে আপনাদের এলাকায়? আমাদের এলাকায় বান্টু মালাকার, না, পিন্টু মালাকার তার বউ। আরো অনেকে আছে, তারারও তো ধরতেছি না আমরা, তারারে অনেকবার মানে কইছি, ওয়ারেন্ট দেওয়া হয়েছে, তারা তো এটা মানতে রাজি না। তারা বিক্রি করে ওই, করবো তারা। অনেকে জামাই সঙ্গে সঙ্গে মহিলারাও করে। মহিলারাও অনেক এইসব ধরনের মেরে ফেলে। অনেক জামাই তো, পুরুষরা দূরে থেকে মহিলারা তারা বেচাকিনি করা। এটা বন্ধ করা হোক। এই বিচার আমরা চাই। কোন জায়গায়? লঙ্কামুড়া। পুলিশ গেছে নি? পুলিশ এর আগে আনছে নি? তারা আপনারা জানাইছেন নি? হ্যাঁ, পুলিশ আমরা দুই দিন, একদিন, দুই দিন, কতদিন ধরে দিছি, এরপরে তারা বসে রয়েছে। ধরে নিছে। তারপর ছুটে যাও। হ্যাঁ, ছুটে আছে। কি চান এখন? এখন তো তারা শাস্তি হোক, যাতে দেশে যাতে বিক্রি না করে পারার মতো। এলাকার বিধায়কের ভূমিকা কি? এলাকার বিধায়ক যায়নি? খবর নেই। এমনি তো তারা তো এমনি যাইলে কি দিব, তার কথা শুনে না। কি নাম বিধায়ক? আমরা এসেছি, আমাদের মাননীয় মুখ্যমন্ত্রী শ্রী বিপ্লব কুমার দেব বলেছেন যে নেশা বিরোধী অভিযান। তো আমরা ছোট্ট ছোট্ট ছেলে মেয়েরা নষ্ট হয়ে যাচ্ছে, তাই আমরা পাড়া প্রতিবেশী নিয়ে যারা যারা ওগুলি বিক্রি করে তাদের বিরুদ্ধে আমরা পদক্ষেপ নিয়েছি। পদক্ষেপ নেওয়ার পরে দেখছি তিন চারবার আমরা ওদেরকে ধরিয়ে দিয়েছি। ধরিয়ে দেওয়ার পরেও ওরা অনায়াসে বাণিজ্য করে যাচ্ছে। কী করে করে যাচ্ছে ওগুলো? পুলিশের খবর তো পুলিশ নীরবতা পালন করছে। পুলিশকে আমরা ধরিয়ে দিচ্ছি, পুলিশ আগের দিন ধরিয়ে দিলে পরের দিন ছেড়ে যায়। কে বিক্রি করে? এই যে পিন্টু মালাকার আছে, নিরুপম আছে, তারপর মানিক দাস আছে, ওরা বিক্রি করে। মহিলার মধ্যে কে বিক্রি করে? মহিলার মধ্যে পিন্টু মালাকারের বউ, ওর মিসেসের নামটা আমি যদিও জানি না, কিন্তু পিন্টু মালাকার বিক্রি করে। এলাকার বিধায়করে জানাইছেন নি বিষয়টা? বিধায়ক তো বিজেপি গভর্নমেন্ট হওয়ার পরে আমাদের এখানে শুধু একবার গিয়েছে, এরপরে তো আর জানি না। কি নাম বিধায়কের? বিধায়ক নাম হচ্ছে দিলীপ দাস, দিলীপ দাস। ওনারে জানাইছেন? ওনাকে যাই না, উনি তো যেতে হবে না, গেলে হ্যাঁ আমরা জানাতে পারবো। তো উনি তো যান না, যেতে হবে তো, আমাদের খোঁজ খবর নিতে হবে তো আমরা কী হালে আছি নাকি। এখন আপনারা কি চাইতেছেন? কেন এখন আমরা চাচ্ছি লঙ্কামুড়া নেশামুক্ত হোক, লঙ্কামুড়া নেশামুক্ত লঙ্কামুড়া হোক। লঙ্কামুড়া দিয়ে নেশার অপার বাণিজ্য চলছে, অপার বাণিজ্য। বাস আমরা এটাই আপনাদের কাছে বাণিজ্য অবনতি বিনতি রাখছি, আপনারা এটা একটু দেখবেন।